चांद सिफारिश जो करता हमारी, देता वो तुमको बता। शर्मो हया के पर्दे गिरा के करनी है हमको खता। जिद है अब तो है खुद को मिटाना, होना है तुझ में फना। चांद सिफारिश जो करता हमारी, देता वो तुमको बता। शर्मो हया के पर्दे गिरा के करनी है हमको खता। तेरी अदा भी है झोंके वाली, छू के गुजर जाने दे। तेरी लचक है कि जैसे डाली, दिल में उतर जाने दे। आजा बाहों में करके बहाना, होना है तुझ में फना। चांद सिफारिश जो करता हमारी, देता वो तुमको बता। शर्मो हया के पर्दे गिरा के करनी है हमको खता। है जो इरादे बता दूं तुमको, शर्मा ही जाओगी तुम। धड़कन जो सुना दूं तुमको, घबरा ही जाओगी तुम। हमको आता नहीं है छुपाना, होना है तुझ में फना। चांद सिफारिश जो करता हमारी, देता वो तुमको बता। शर्मो हया के पर्दे गिरा के करनी है हमको खता। जिद है अब तो है खुद को मिटाना, होना है तुझ में फना। ރާއްޖޭގެ ހަމައެކަނި ކަނޑުމަޑި ސްޓޫޑިއޯ ގައުތަމް ސުބްހާނާ ގެނެސްދެނީ މާޚަނާ ޝޯ. އައްސަލާމު ޢަލައިކުމް. މިރޭ މާޚަނާ ޝޯގެ އާ އެޕިސޯޑަކާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޖީޒާ. މިރޭ ހަސަންދީއަށް ވަޑައިގެން. މަޑުކޮށްބަލަ، މަޑުކޮށްބަލަ. ހަސަން ދި ކަލޭ ބަދަލުވީތަ؟ We can insert a ތި ކިހިނެއް ކޮން ވޯޓް ވެފަ ތިހިރީ؟ މަނިކުފާނު ހާދަ ބޮޑަކަށް ހޭދޯ ކަލޭ ތި ބަދަލުވީ. މަށަށް އޭރަކަށް ވެސް އިނގޭ ކަލޭ ތި ބަދަލުވާން ވެގެން ކަން މީހަކާ ވެސް ނިންދަ މި ހުރި ހަދަ ތި ހުރީ. މަނިކުފާނު. އަހަރު އެވަރަށް އެއްޗެހި ކިޔާއިރުގަސް. މަނިކުފާނު މީ ޖީޒާ އިނގޭތޯ؟ ޖީޒާއޭ؟ އާ، ނަން ވެސް ރީއްޗޭ އިނގޭ. ވަރަށް މާނަ ފުން ނަމެއް ތީ. ތުއްތޮންބެ އެކަމަކު ތިގެ މާނަ އިނގޭނެ. ހާދަ ލަދުވެސް ރަތްކޭ ދޯ މިހާރު. ހަމަ މުޅިން ބަދަލުވެލީތަ ތި؟ I'm ޖީޒާ. I'm the new normal. އަޅުގަނޑު މީ ހާމާން. I'm the new president. މަނިކުފާނު އަނެއްކާވެސް އިމްރާން ޚާން ބަންދުކުރީތޯ؟ އާ، އޭނަ އެނގިވެސް އިރަކު ދުލެއް ނުކުރަމޭ. އޭނަ މާލެ ގެނައި ދައުވާ ބަދަލު ކުރަން ވެގެން. ގެނެސް ދައުވާ ބަދަލު ކޮށްލާފަ އަނެއްކާ މި ފޮނުވާލީ. ދެން އޭނަގެ އާއިލާ ވެސް ބުނީ ދެން ނުގެންނައްޗޭ ވެސް. މަނިކުފާނު ދެން ކާކުތޯ ބަންދު ކުރާނީ؟ ހަސަންދީ ކަލޭ ވެސް ބަންދު ކުރަން ޖެހިފަ މިހިރީ. ޖީޒާ އިނގޭތޯ؟ އާ، މައްސަލައެއް ނެތް. ޖީޒާ ކަލޭ ވެސް ބަންދު ކުރަން ޖެހިފަ ތިހިރީ. ތީ އަނެއްކާ ދޫނިރާއްޖޭގެ މުޅި މަނާ ވެސް ކަމެކޭ. ބުރޯ ވެސް ނެތް އަޅުގަނޑު ކާރި އަދި ތިކަހަލަ ވާހަކައެއް ދައްކާފަކާއެއް. މަނިކުފާނު މި ހަމަ ޖީޒާ އިނގޭތޯ؟ އާ، އޯކޭ، ޖީޒާ. އަޅުގަނޑުގެ ސުވާލަކީ، މަނިކުފާނު ދެން ކާކުތޯ އެ ބަންދު ކުރާނީ؟ ދައުވާ ދެން އެންމެންނާ ދެކޮޅަށް މިހާރު ހުންނާނީ ކޮށްފަ. އަނެއްހެން އުފަން ވާ ދުވަހުން ފެށިގެން ކޮންމެ މީހަކަށް ވެސް އިންނާނެ ދައުވާއެއް ކޮށްފަ. ދެން އެމީހަކަށް އުޅެވޭ ގޮތުން އަޅުގަނޑުމެން އެއްދުވަސް ވަންދެން ގެޔަށް ގެނެސް ބަހައްޓާފަ ދައުވާ ބަދަލު ކޮށްލާފަ އަނެއްކާވެސް މި ގެންދަނީ. މީގަ އޮންނާނެ ގޮތަކީ you are innocent until I prove you guilty. ފެއާވާން ޖެހޭނެ ދޯ؟ ބައެއް މީހުންނަށް ވާގޮތަކީ ބާރެއް ލިބޭއިރަށް އޭތި އެބިއުސް ކުރަނީ. އަޅުގަނޑު ނުވާނެ އެހެންނެއް. ކީއްކުރަން ދޯ؟ އަދި މީހަކު އެގޮތަކަށް އުޅުނަކަސް އަޅުގަނޑު ނުޖެހޭ ދޯ އެގޮތަށް އުޅޭކަށް. އެހެން ނޫންތޯ އެވަނީ. މަނިކުފާނު މަޝްވަރާ ނުކުރެގެން މިއުޅެނީ އިދިކޮޅު ޕާޓީތަކުން އިހްލާސްތެރިކަމެއް ނެތީމަ ކަމަށް ސަރުކާރުން ވިދާޅުވެއްޖެ ނޫންތޯ؟ ކާކު އިހްލާސްތެރި މިތާގަ؟ މިހާރު މަޑުކޮށްބަލަ ހަސަންދީ. ދެން ކަލޭ ޖީޒާ އިންނާނެ އިނގޭ. ފިރިހެން ކުއްޖަކާ ދޯ؟ ޖީޒާ. ޖީޒާ މައްސަލައެއް ނެތޭ. މަށަށް ހަމަ ހަސަންދީ ކިޔަނީ އިނގޭ. މައްސަލައެއް ނެތޭ. ޖީޒާ ވީ ވަރަށް ފާޑެއްގެ ކަމެއް، ވަރަށް ފާޑެއްގެ ބައެއް މިއުޅެނީ. މާ ދެން ކަންތައް ވެސް ފަލައި. އަޅުގަނޑު ބުނެފީމޭ މަޝްވަރާ ކުރަން އަންނާށޭ، އަޅުގަނޑު އިންނާނަމޭ އާރަށުގަ ތެޔޮލައިގެން. އާރަށުގަ އެ ކީއްކުރަން އާރަށުގަ؟ އެތާ އިންނާނެ މިމީހުންނާ މަޝްވަރާ ކުރަން ހާއްސަ ޖަގަހައެއް ހަދާފަ. އެހެންތަ؟ އާ، އާރަށުގެ ބޮޑު ވަޅެއް ކޮނެފަ ފެންއަޅާފަ އެތާނގަ އޮންނާނެ އެއްކަލަ ކިނބޫ ލާފަ. ދެން އޭގެ މަތީގަ ރޯނެއް ދަމާފަ އަޅުގަނޑު ބުނީ އޭތި ހިރޮސް ކޮށްލާފަ އަންނާށޭ އަޅެ. މީ ބޮޑު ކަމެއްތަ؟ ހަސަންދީ. ސޮރީ، ޖީޒާ. ޖީޒާ، ޖީޒާ. ޔެސް. މިކަންތައް މާ ބޮޑު ކަމަކަށް ހަދާގެން މި މީހުން. ތިތަނުން ވެއްޓޭނެޔޯ، މަރުވާނެޔޯ، ކިނބޫ ކާލާނެޔޯ. މީ އިހުލާސްތެރިން ދައްކާ ކަހަލަ ވާހަކަތަ؟ ހަސަންދީ. ޖީޒާ. ސޮރީ، ޖީޒާ. ދެން އަދި ވެއްޓުނަސް އޭގެ މަތިން ވެއްޓޭނެ ޗަބީ ދޯ؟ ޗަބީ ވެއްޓުނީމަ އިމްރާނުވެސް ހޭރިތަ؟ އަޅެ ކީއްތަ ވާނެ ޗަބީ ވެއްޓުނީތީ އެކަމާ މަޝްވަރާ ކޮށްލާފަ ހިނިގަޅާލަން މިކޮޅަށް ޖައްސާލިއްޔާ؟ އެވަރުވެސް ނުވި. އަޅުގަނޑު ގައިގަ ނެތޯ އެއްވެސް ކަހަލަ އިންސާނިއްޔަތު ކަމެއް. ކަޑަވާނެ ދޯ މިކަހަލަ އެއްޗެއް ބުނީމަ އަޅުގަނޑުވެސް. ދެން އެހެންނޫނަސް މިހާރު ކޮން ފޯކް ލިފްޓެކޭ ކިޔާކަށް؟ އެންމެން ވެގެން އަޅުގަނޑު ހޮވާފަ. އޭރުވެސް އަޅުގަނޑު މީ ހަމަ ފައިދަށު ލައިގެން ވީދާގެން ކާ މީހެއް. ދެން އެނގުނީ ކަންނޭނގެ ދޯ އަޅުގަނޑު ކެމްޕޭން ފޮޓޯތަކަށް އަރަން ދެ ދަޅު އިންނާނީ ކުޑަކޮށް ގާނާލާފަ. އެކަމަކު ހައިވާނެއްކަން އިނގެން ޖެހޭނެ ދޯ ތެޅޭ ވައްތަރުން ވެސް. ކިތަންމެ ފަހަރަކު އަޅުގަނޑު އެބަ ހުންނަން އަމިއްލަ ނަގުލަށް ފައިން އެރިގެން އަނގައިން ނުބުނެފަ ޕޯޑިއަމް މަތީގަ. ހަސަންދީ ވިސްނާލާ، އަޅުގަނޑަކަށް ހިއެއްނުވޭ ދުނިޔޭގެ އެއްވެސް ހައިވާނެއް ހުންނާނެހެނެއް އަމިއްލަ ނަގުލަށް ފައިން އެރޭ ހައިވާނެއް. ދެން އަބަދު މިހެން ނަގޫ ފިތޭތީ ތުއްތޮން ބުނި ތުއްތޮން ހެދި ގޮތަށް ނަގޫކޮޅު ޑްރޯނެއްގަ ޖަހާފަ ހިއްލާލާފަ ބަހައްޓާށޭ. އޭގެ ފަހުން ވަރަށް ފައިން ނޭރޭ. އެކަމަކު މިހާރު ދެ ފަހަރަކު ނަގޫ ބުރިވެއްޖެ. ފަންކާގަ ޖެހިފަ. މިހާރު އިންނަނީ މިވަރުގެ އެތިކޮޅެއް. ލަދުގަންނާނެ ދޯ އަޅުގަނޑުވެސް. ދެން މިހާރު މިއުޅެނީ ސިންގަޕޫރު ނަގޫ އެންލާޖް ލޯޝަންއާ ޑިވައިސްއަކާ ގެނެސްގެން ނަގޫ އަނެއްކާ ދިގުކުރަން. މިހާރު ކާރި ނުވާތާވެސް ވެއްޖެ 3 މަސް ދުވަސް ނަގޫ ކުޑަކަމުން. ހަޑިޔޯ އޭނަ. ކީކޭ ދެން އަޅުގަނޑު ބުނާނެ؟ އެހެން ދޯ ވާނީ، ވިހޭއިރުންސުރެ އިންނަ އެއްޗެއް ކުއްލިއަކަށް ބުރިވީމަ ލަދުގަންނާނެ ދޯ އަޅުގަނޑުވެސް. މިސްވާނެތާ އޭނަ. ހަސަންދީ ކޮން ހިންޖެއްތަ ތި ހެނީ؟ ޖީޒާ. ސޮރީ، ޖީޒާ ކޮން ހިންޖެއްތަ ތި ހެނީ؟ ކޮބާތަ ކަލޭގެ ނަގޫ؟ ޑްރޯންގަ ޖަހާފަ މަތީގަ. އެއީ ދޯ މި ނުފެންނަ ކަމަކީ. ތި ބަދަލުވުން ތި ގާތްގަޔަށް އަރާ ބައްޔެކޭ މަގޭ ކުރިމަތީން ދެކެން ތި ކެއްސަނީ. ކީކޭތަ ކަލޭ ބުނީ؟ މިހާރު މަށަށް އޮޅިއްޖެ. އާ، މިހާރު ސުވާލަކީ، އެކަމަކު މަނިކުފާނު ކީއްތޯއޭ ވާނީ އެހެން މީހުން ވެސް މަޝްވަރާ ކުރާ ގޮތަށް ރައީސް އޮފީހަށް ވައްދާގެން މަޝްވަރާ ކުރިއްޔާ؟ އޮޅިގެން ވެސް ނުވައްދާނަން މީ މީހަކު ރައީސް އޮފީހަކަށް. ހޮވުނަސް ނުވައްދާނަން. އެންމެ ފަހުން ވެސް ޗަބީ ރައީސް އޮފީހަށް ކަމެއްގަ މަޝްވަރާ ކޮށްލަން ވެއްދި ދުވަހު ދަމުން ދިޔައީ އަންހެނުންނަށް ގެންދަން މޭޒުމަތީ ބާންދާފިން ކަރައެއްގެ އޮށްކޮޅު ކަޓުވާލާގެން. އަޅެ މޮޅެއްނު. އަޅުގަނޑު ބިލެއް ތަސްދީޤުކޮށްފަ ބަލާލިއިރު އެންމެ އޮށެއްވެސް ނެތް. އެރޭ އަންހެނުން އަޅުގަނޑު ގެޔަށް ނިދަންވެސް ނުވެއްދި އޮށުގެ މައްސަލާގަ. އޭނަ ނުކާނެ ކަރައެއް، އޭނަ ކާނީ އޮށް. ފާޑެއްގެ މީހެކޭ ވެސް. މަނިކުފާނު މި ރާއްޖެއަށް މުސްކުޅި ޓޫރިސްޓުން ގެންނަން މަޝްރޫއުތަކެއް ހިންގާ ވާހަކަ ވިދާޅުވީމެއްނޫންތޯ؟ ކީއްކުރަންތޯ މުސްކުޅިންނަށް ތި ފޯކަސް ކުރަނީ؟ އާ، ތީ ތުއްތޮން އަޅުގަނޑަށް ދިން ހިޔާލެއް. އޭނަ ބުނީ ކޮންމެހެން ނުޖެހޯ ބޮޑު ހަރަދު ކޮށްގެން ބަނާނާ ދުއްވާ އައިލެންޑް ހޮޕިން ދައްކާ. އެއަށްވުރެ މާ ރަނގަޅުވާނެ އަދުތޯ މާދަން ވެފަ ތިބި މުސްކުޅިން ގެނެސް ކޮންމެ އެނދެއް ކާރިގަ އައިވީ ސްޓޭންޑަކާ ފުޅިއަކާ އެލުވާ ބޭންދީމަ. އޭނަ ބުނީ ދެން މަރު ވަންދެން އޮވެދާނެ ނޫން ހެޔޯ. ބެޑަށް ޗާޖު ކުރެވޭނެތާ ދޯ މަރުވަންދެން. އަނެއްހެން ރަނގަޅު ހިޔާލެއް ކަންނޭނގެ ހަސަންދީ. ދުނިޔޭގެ ޖީޒާ، ޖީޒާ. އާ، ވަރިހަމަ ޖީޒާ ވިޔަސް ގިޔާސު ވިޔަސް. ދުނިޔޭގެ އެހެން ތަންތާގަސް މެޑިކަލް ޓޫރިޒަމް އޮވޭތާ ދޯ؟ މަނިކުފާނު، އެ ނޫނޭ އިނގޭތޯ އަދި މެޑިކަލް ޓޫރިޒަމަކީ. ނޭނގެ ދެން ތުއްތޮނބެ މަރުގަޔަށްވީ ތޯއްޗެއް. ދެން އެއްގޮތަކުން އޯކޭތާ. އެހެން ބަޔަކު ނުކުރަންޏާ މިވެސް ހަމަ ޔުނީކް ކޮންސެޕްޓެއްތާ ދޯ؟ ދުވަސްކޮޅަކުން ހިލްޓަން ވެސް އަޅުގަނޑަށް ހީވަނީ ރީބްރޭންޑް ކުރާނެހެން. ދެން ކުރާނެއްނު، ތުއްތޮން ބުނެފިޔާ ކުރަން ޖެހޭނެ. ތުއްތޮން އަންގަނީ ބޮޑު ހަރަދު ކޮށްގެން ވޮޑުކާތަކާ ރެޑް ވައިންތަކާ ގަންނަން ހަދާނެ ކަމެއް ނެތޯ. އާސަންދާގެ ދަށުން އައިވީ ގަނެގެން ގޮސް މިނީބާ ފުރެންދެން އެޅީމައި ނިމުނީޔޯ. މިހާރު މީގަ ވާނެ ގޮތަކީ ހަސަންދީ. ޖީޒާ. މީގަ ވާނެ ގޮތަކީ ޖީޒާ އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ ދޯ ކޮން ގޮތަކަށްތޯ މީހަކު އަވަހަށް ދުއްވާލެވޭނީ. އެއަށް އަޅުގަނޑުމެން މި ފޯކަސް ކުރަނީ. ގިނަ ދުވަހު ބޭއްވީމެއްނޫންތޯ ފައިދާވާނީ؟ ނޫން. ބެޑަށް ޗާޖް ކުރާނަން. ނޫން. މީގަ އަނެއް އެޑްވާންޓޭޖަކީ، މިހިން އަންނަ ދޮން މީހުން މަރުވީމަ އެމީހުން ވެސް ހަމަ ވަޅުލާނީ އާސަހަރާގަ. ދެން އަޅުގަނޑުމެންނަށް އިންޓްރޮޑިއުސް ކުރެވޭނެ ގްރޭވް ޓޫރިޒަމް. ދެން އަހަރަކު ދެފަހަރު މާބޮނޑި ހިފައިގެން އަންނާނެ އާއިލާ މީހުން ޔޫރަޕުން. ކޮންމެ ގޮތެއް ވެސް ދެން އަންނަންތާ ޖެހޭނީ. ބައްޕަ މިއޮތީ މިކޮޅުގަ. މީގަ މާ ކަސްޓަމަރު މިއޮތީ ކަށްވަޅުގަ. މިހިން ހެދީމަ ޓޫރިޒަމް ސެކިއޯ ވާނެއްނު. ތުއްތޮ މީ ވަރަށް ޖީނިއަސް އެކޭ ސަހާދެ. މީހުންގެ ފުރާނަ ވެސް ހަމަ ވިއްކާލަނީ ބޮޑު އަގުގަ. މަނިކުފާނު އެކަމަކު އާސަހަރާގަ ކިހިނެއްތޯ އެންމެން ވަޅުލާނީ؟ އެތާނގަ އެހާ ނެތެއްނޫންތޯ ޖާގައެއް؟ ކޮމްޕްރެސް ކުރާނީ. MP4 ކޮން ވެސް ވަޅުލެވޭނެ ދޯ؟ މިހާރު އެ ޓެކްނޮލޮޖީ އެބަ ހުއްޓެއްނު ހަސަންދީ. ސޮރީ، ޖީޒާ. ޖީޒާ. މިހާރު ކަލެއަށް ބަލާލީމަ އަހަރުންނަށް އެނގޭ ދުނިޔޭގެ ޓެކްނޮލޮޖީ މިހާރު ގޮއްސަ ހުރި ވަރު. ދޮޅިދާނގޭގަ މި ބަހައްޓަނީ އެއްކަލަ ރިސޯޓްތަކުގަ ހުންނަނީ ދަޅު ފިއްތާ ކަހަލަ މެޝިން. އޭގެ އެއްޗެއް. ދެން އޭތި ހަލާކުވެއްޖިޔާމުން އޭތި ހެދެންދެން ބަންގާޅިއެއް ލައްވާ ފިއްތާނީ. އެމީހުން މިހާރުވެސް ފުޅި ހަމަ މަތިނައްޓާލާ ފައިން އަރާ ފިއްތާލަނީ. ގެސްޓުން ވެސް ފިއްތާނީތޯ؟ އާ، ހަމަ އެގޮތަށް ބޯވެސް ހަމަ ކަނޑާލާ ފިއްތާލެވޭނަން. ވަރަށް ފަސޭހަ ކަމެކޭ މީ. ފުޅިއަށް ހަދާ ގޮތަށް ހަމަ ހެދޭނެ ދޯ އެމީހުންނަށް ވެސް. ތަންކޮޅެއް ގަޔާވެގެން އުޅުނީމަ ދޯ ކަންކަން ވާނީ. މަނިކުފާނު އެކަމަކު ތިހެން ހެދީމަ ގެސްޓް ޝޮޕްތަކުން ކޯޗެއް ވިއްކާނެ؟ ލަކުދިން ގަންނަ އެއްޗެހި މި މީހުނެއް ނުގަންނާނެއްނު. ނޫނޭ، އެވެސް ރީބްރޭންޑު ކުރާނީ. އަބަދު ދެން އެއްގޮތަކަށް ވިޔަފާރި ކޮށްގެން ކަމަކު ނުދާނެ ދޯ؟ މިހާރު ގެސްޓް ފިހާރަތަކުން ވިއްކޭނެ ދޯ ހަމަ ލިޔެލާ ޖެހި އަސާ، ފާބޮނބި ނެޕި. ދެން އެކި ވައްތަރުގެ ތަސްބީހަ ވެސް ވިއްކޭނެތާ. ދެން އަނެއްކާ ހަސަންދީއަށް ވެސް އިނގޭނު ޔޫރަޕް މުސްކުޅި. ޖީޒާ އިނގޭތޯ. ވަރެއްގެ ޖީޒާއެއްތާ ދޯ މީ. ހަސަންދީ ގޮތަށް ކަލޭ އިންނައިރު އެހާ ނުހުރައްޕާނެއް ނުކުރޭ މަށަކަށް. މި ބުނާ އެއްޗަކީ، މި މުސްކުޅިން މި އިންނަނީ ޔޫރަޕްގެ ޅަ ކުދިންނާއޭ. ނުލާހިކު ޅަ ކުދިންނާ. އެހެންވީމަ ހިއްކި ރަކިސް ބޮނޑު ވެސް ހުންނާނީ ގޯނި ގޯންޏަށް އަޅާފަ. މިހާރު ލާމު ގަމަށް ވެސް އަންގައިފި. ކަށިކެޔޮ ގަސް ވެސް ނުކަނޑައްޗޭ. މިހާރު ޓޫރިޒަމް މިއޮއް ބަދަލުވަނީއޭ. އަޅޯ ބޭނުންވާނެ. މަ ދެން މިހާރު ހަސަންދީ ކަލޭގެ ވާހަކައެއް ނުދައްކާނަ. މަނިކުފާނު މިހާރު އައިއެސްއޯ ފެންވަރަށް ޕާސްޕޯޓް ބަދަލު ކުރަނީ. މަޑުކޮށްބަލަ، މަޑުކޮށްބަލަ ޖީޒާ. މިހާރު ކަލޭ ހުރިހާ އެއްޗެއް ކޮންވޯޓް ކުރި ކުރީނު ބުރޭކު ވެސް ނީންނަނީތަ؟ މަށަށް ފެން ވެސް ދޭން ޖެހޭނަން ކޮންމެ ދެތިން ސުވާލަކުން. އާ، އޯކޭ. މި ހިސާބަށް މަޑު ބްރޭކް. ނޫނޭ ހަސަންދީ ކަލޭ ވަރަށް ކިއުޓު މިހާރު. ޖީޒާ އިނގޭތޯ. އޯކޭ ޖީޒާ. ދެން މަ ދެން އެޖަސްޓްވާން ދުވަސްކޮޅެއް ނަގާނެ ދޯ. އޯކޭ. ގޮއްސަ ފަސްޓް ލޭޑީ ކައިރިގަސް ބުނާނަން މިހާރު ހުންނަނީ ޖީޒާއޭ. އަޅުގަނޑަކަށް އެކަމަކު ހިއެއްނުވޭ ދެން އޮތް ޝޯއަކަށް އާދެވޭނެ ހެނެއް. އަނެއްކާ މި ބުރޭކް މި ކިޔާ އެއްޗެއް އަޑު އިވޭނެތަ؟ ބްރޭކް. ބްރޭކަށް ފަހު ކޮން ކަމެއް؟ އަހަ، ދެން ބްރޭކް ނިންމާ ވަންނަން ވީ އަލުން ޝޯއަށް. ކޮބާތަ މީތި އުފައްދާ މީހާ؟ މީނައަކަށް ވާނުވާއެއް ވެސް ނޭނގޭތަ މިހާރަކު؟ އަނެއްކާވެސް ހަމަ ބްރޭކަށް ފަހު މާކަނާ ޝޯއަށް މަރުހަބާ. މިފަހަރު އަނެއްކާވެސް އިތުރު ސުވާލެއް. މިފަހަރު މި ސުވާލަކީ، މަނިކުފާނު މިހާރު އައިއެސްއޯ ފެންވަރަށް ޕާސްޕޯޓް ބަދަލު ކުރަނީއޯ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، މިއޮއްހާ ދުވަހު މި ގެންގުޅުނީ ކޮން ފެންވަރެއްގެ ޕާސްޕޯޓެއްތޯއޭ؟ އާ، މިހާރު އަޅުގަނޑުމެން މި ގެންގުޅެނީ ސައާނަވީ ފެންވަރުގެ ޕާސްޕޯޓެއް. އެއީ ތުއްތޮން އިންޓްރޮޑިއުސް ކުރި ސްޓޭންޑަޑެއް. ދެން އޭނަގެ މާ ބޮޑު އެއްޗެއް ސައާނަވީ. މި ބުނީ ކުރީގަ ރާއްޖެތެރެ ރަށެއްގެ އެންޓަނާއެއް ޖެހިޔަސް ތުއްތޮން ގޮސް ބުނާނެ ވަރަށް ގިނަ ކުދިންނަށް ވަޒީފާގެ ފުރުސަތު ލިބޭނެ. ސައާނަވީ ފެންވަރުގެ ކުދިންނަށް މަގު ތަނަވަސް ވެގެންދާނެ. ބުނާރު ހަސަންދީ، ސޮރީ، ބުނާރު ޖީޒާ އެންޓަނާއެއް ޖެހީމަ އެތަނަށް ރަށުން ނަގަނީ ކުނިކަހާ މީހެއް އެކަނި. ދެން އެމީހާ ވާން ޖެހޭނެ ކަންނޭނގެ އެބުނާ ސައާނަވީ ފެންވަރަށް ކުނިކެހޭ މީހަކަށް. ދެން ރަށުގެ އެންމެ ރެސްޕެކްޓަބަލް އެއް ވަޒީފާއެއް. ދެން އޭނަ ރަށުން ފުރަންޏާމު ހޮޅުއަށީގަ ތިބޭ އެންމެން ވެސް ގޮނޑުދޮށަށް ފައިބައިގެން ސަލާން ކޮށްކޮށްފަ ރޮއެ ރޮއެފަ ކިޔާނެ. ހާދަހާ ދެރައޭ، ހާދަހާ ދެރައޭ. އެކަމަކު ފާތުމާފުޅު ފުރީމަ ދެން ދަނޑީގެ ކުނިކަހާލާނެ މީހަކުވެސް ނުވާނެތާއޭ. އެކަމާ ދެރަވެގެން އެންމެން އުޅެނީ. މީރު ފާތުމާފުޅު މިވަނީ އެތާ ގުދަން އޮވެގެން ކުނިކަހާ ކަހާ މާބަދަ ގުޑައިގެންނޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މަޖުބޫރުވީ އައިއެސްއޯ ފެންވަރުގެ ޕާސްޕޯޓު ތައާރަފް ކުރަން. އަނެއްހެން މި ސަރުކާރަކީ އެއްވެސް ކަމެއް މަޖުބޫރު ކުރާ ސަރުކާރެއް ނޫން. އެކަމަކު މިކަންތައް، ޕްލީޒް، މިކަންތައް އެކަނި. ސާނަވީ ފެންވަރަށް ކުނިކެހުން. ސާނަވީ ފެންވަރަށް ޕާސްޕޯޓު ހެދުން. ކިހާ ދެރަކަމެއް. ދެން އެހެން ނޫނަސް ޖީޒާ ޕާސްޕޯޓު ބަދަލުކުރަން މިޖެހުނީ ވަރަށް ބައިވަރު މައްސަލަތައް މިހާރުވެސް އެބަ ދިމާވޭ. ކުރީ ދުވަހަކުވެސް ކިރިޔާ އަޅުގަނޑު ގެންގޮސް ސިންގަޕޫރު ޒުލަކަށް ނުލީ. ޒުލަކަށް؟ އާ، އިމިގްރޭޝަން އޮފިސަރު ބުނީ ޖަލަށްލާށޭ. ދެން އެތާ ފުލުހުން އައިސް ބަލަ ބަލާފަ ބުނީ ނަގުލަކާ ދެ ދަޅާވެސް އެބައިނޭ. ޒުލަކަށޭ ގެންދަން ޖެހެނީ. ދެން އަޅުގަނޑު ގެންގޮސްލީ ތަހުގީގު ނިމެންދެންނޭ ކިޔާފަ ފުއްލާ ކޮށްޓަކަށް. ލީތަނާ އެތާ ތިބި ހުރިހާ ފުއްލާތަކެއް ވިހާ ރޮއެ އަޑުގަދަކޮށް ބައެއް އެއްޗެހި ޝަހާދަތް ކިޔާ އިސްލާމްވެ އުޅެން ހެދީމަ އެތާގަ ހުރި ތަންކޮޅެއް ދުވަސްވީ ޒޫކީޕަރެއް އައިސް ބުނީ ހެޔޮނުވާނެ ތީތި އަވަހަށް ނެރޭށޭ ތި ކޮށި. ޖަނަވާރަށް ފެނުނީމަ އިނގޭނެ ގޯހެއް އުޅެންޏާމު. މަނިކުފާނު ޕާސްޕޯޓުގަ އެހެން ނޫނަސް ކޮން މައްސަލައެއްތޯ އުޅުނީ؟ މަނިކުފާނުގެ ޕާސްޕޯޓުގަ ކޮން މައްސަލައެއްތޯ އުޅުނީ؟ ނޭނގެ އަޅުގަނޑަކަށް. ޕާސްޕޯޓުގަ އިން ފޮޓޯ ބަލާފަ އަޅުގަނޑަށް ބަލާފަ ބުނި ވައްތަރެއް ނޫނޯ. ޕާސްޕޯޓުގަ އިން ފޮޓޯ މާ ރީއްޗޯ. ދެން އަޅުގަނޑު ބުނީމެ ތި ފޮޓޯ ކޮޕީ ނަގާފަ ބަލާބަލާށޭ. ދެން އެމީހުން ފޮޓޯ ކޮޕީއެއް ނަގައިގެން ބަލާފަ ބުނި އާ މިހާރު ވައްތަރޭ. މީގަ އަޅުގަނޑު ފޭކުވީމަ އޮރިޖިނަލަކުން ޑުޕްލިކޭޓް ނެގީމަ އަޅުގަނޑާ މި ވައްތަރު ވަނީ. ތުއްތުންނަށް ވެސް ވަރަށް ގިނައިން ދިމާވެޔޯ މި މައްސަލަ. ސިންގަޕޫރަށް ވަންނައިރު. އަންނައިރުގަ އެކަމަކު އޯކޭ. އޭރު ދެން ހުންނާނީ އިންޖެކްޝަން ތަކާ އެއްޗެހި ޖަހައިގެން އަލިފާން ދަނޑިޔާ އެއްޗެހި ވިއްދައިގެން ކޮލާ ބުމަޔާ އެއްޗެހި ހިއްލާލާފަތާ ދޯ. ދެން ބައެއް ފަހަރު އަޅުގަނޑު ވެސް ހިއްކިޔާ ގެއިން އައިސް ވަންނައިރު ތުއްތުން ހުންނަ ގޮތުން. ހާދަހާ ރީތިއޭ ހަސަންދީ. ސޮރީ ޖީޒާ، ހާދަހާ ރީތިއޭ ތުއްތުން. ޔަގީން ޖީޒާ ފެނުނަސް ހަމަ ވަގުތުން ހިއްކިޔާނެ. އެކަމަކު އިޓްސް އޯލް ޕްލާސްޓިކް ޖީޒާ. 90% ޕްލާސްޓިކް، 10% ބުޅާ ކެހެރި. އެންމެ ފަހުން ވެސް ޕްލާސްޓިކް ސާޖަރީއެއް ހަދަން ވެގެން އެއްވެސް ތަނަކުން ޕްލާސްޓިކް ނުލިބިގެން ތިއޮތާ ބާޒާރު މަތީގަ ހުރި ހާޑްވެއަކަށް ވަދެ 4 އިންޗި އެސްލޯން ހޮޅިބުރިއެއް ގަނެގެން އޭތި ހިފައިގެން ދިޔައީ ސިންގަޕޫރަށް. ގޮސް އޭތި އަލިފާނަށް ވަންދެން ދޮންކޮށްގެން އޭތި ވިރުވައިގެން މޫނުމައްޗަށް އަޅައިގެން އައިސް އެހެރީ. ދެން ކަލޭމެން ކުދިން ތި ކިޔަނީ ފޭކޭ. ފޭކުވާނީ މިހާކަންހާ ވަރަށް ދޯ. ދެން އޭނަގެ ބުރި ފޮޓޯއެއް ނަގައިގެން ޖީޒާ ބުނެބަލަ އަހަރުމެން އޮރިޖިނަލް ޕާސްޕޯޓެއް އޭގެން ހަދާނެ ގޮތެއް. ފުރަތަމަ ޕާސްޕޯޓު ފެށިގެން މި އަންނަނީ ވެސް ރައްޔިތު މީހާގެ ކިބައިން. ރައްޔިތު މީހާ ފޭކުވީމަ ޕާސްޕޯޓު ފޭކުވާނެ ދޯ. ދެން މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް ރަނގަޅުވާނެޔޯ އައިއެސްއޯ ފެންވަރުގެ ޕާސްޕޯޓު ހަދަން ފެށީމަ. ބުރޯ ބުނީ. ދެން އޭނަޔަކީ އައިއެސްއޯ ފެންވަރުގެ ވަގެއްތާ ދޯ؟ އޭނަ ފުދޭވަރަކަށް ބޮޑަށް އިނގޭނެނު. މަނިކުފާނު، މަނިކުފާނު މިހާރު ނާއިބު ރައީސާ ރައީސުލްޖުމްހޫރިއްޔާގެ އުމުރު ބަދަލު ކުރަނީތޯ؟ އާ، މިހާރު މި ވާގޮތަކީ އަޅުގަނޑުގެ ކުޑަގޮލާ ކިތަންމެ ދުވަހެއް ރޯތަ ބައްޕަ ހިނގާ މަގުން ތިމަންނަ ވެސް ހިނގަން ބޭނުމޯ ކިޔައިގެން. މަނިކުފާނުގެ ދަރިފުޅުތޯ؟ އުހު، މަގޭ ގުޅަމެއްނު. ލޭނު ބޮތްކެއް ކަހަލަ ކުޑަކުޑަ ޕެންޑާއެއް އެ ގޮލާ. އޭ، ދަރިންގެ ވާހަކަ ދެއްކީމަ ނުހެއްޖެ. ނިކައު ކޮށްޓަށް ވައްޓާލަން ޖެހިދާނެ. އާ، އަޅުގަނޑު ހީކުރީ މަނިކުފާނުގެ އަސްލު ދަރިޔަކު ވެރިކަމަށް އަރުވަނީ ކަމަށް. އަސްލު ދަރިއެއް؟ މަނިކުފާނުގެ ކުދިން ތިބޭނު. ކުދިން ވެސް ތިބޭހެން އަޅުގަނޑަށް ހީވަނީ. ސުބްޙާނަﷲ، މަނިކުފާނަކަށް ޔަގީނެއް ނޫންތޯ؟ މެރީ ކުރި ހަނދާނެއްވޭ. ދެން ނޭނގެ. ދެން އަނެއްކާ ފަސްޓް ލޭޑީ ވެސް އެއުޅުނީ ދަރިން ގެންގުޅޭ އަމަޔަކު އުޅޭ ފާޑަކަށް ނޫންވިޔަ. ތުންރަތް ފިލޮޅެއް ހެން 24 ގަޑިއިރު މީހާ އެ ހުންނަނީ. ދެން މިކުއްޖާގަނޑު ކިޔާވަރުން އޭނަޔަށް މިކަން ކޮށްދެވޭތޯ މި އުޅެނީ. އެންމެ ކުއްޖެއް މި ހުންނަނީ، ދެން ބަލަން ޖެހޭނެތާ ދޯ؟ މަނިކުފާނު، އެކަމަކު މަނިކުފާނުގެ ތިބޭނު ކުޑަކުޑަ ދެކުދިން. އެހެންތަ؟ އެކުދިން ބޮޑުތަ؟ ބައްޕަ ކޮބާހޭ އަހާތަ؟ ވަރަށް ލޯބި ދޯ އެކުދިންކޮޅު މިހާރު. ހޯޕްލެސް، ހޯޕްލެސް. ކުދިންކޮޅު ހޯޕްލެސް. މަނިކުފާނު، ޕެންޑާއެއް ތި ދޭތެރެ ވައްދައިގެން މުޅި އާއިލާ އެހެންވީމަ ވިއްސި ވިހާލިވެފައެއްނޫންތޯ މިހާރު މިއޮތީ؟ އަސްލު ވާގޮތަކީ ޖީޒާ، ޕެންޑާ ވަން ފަހުން އޭނަޔާ ޖެހިގެން ހުންނަ މީހަކު ވެސް ނުފެނޭ. ފުޅާކަމުން. އަނެއްކާ ވަރަށް މޮޅު. ޕޮޓީ ޓްރޭން ވެސް ކޮށްފަ އިންނާނެ. މަނިކުފާނު، ތިހިރަ ހަލާކުވަނީއޭ ތި ޕެންޑާޔަކާ ޖެހިގެން. ނޫން ނޫން، ވެކްސިން ވެސް ދީފަ އިންނާނެ. ޖީއެސްޓީއާ ބީޕީޓީއާ. ދެން ގަވާއިދުން ހަމަހުން ހަމަހުން އެމްޓީޑީސީ ވެސް ދޭ. ދެން ޑޮކްޓަރު ބުނި ގަވާއިދުން ކާން ދެއްޗޯ. އަނެއްކާ ވަރަށް މޮޅުވާނެ ގިއްޖެ، ވަރަށް މޮޅުވާނެ ޖީޒާ. ބައެއް ރޭރޭ ހޭލެވޭއިރު މެޑަމް ތަންކޮޅެއް ސޮފްޓް ކަމުން ބަލާލާއިރު މީތި އޮންނާނެ އަހަރުމެން ދޭތެރެއަށް ވަދެ. މެޑަމް ގައިގަ ބައްދައިގެން އަދިވެސް. މެޑަމް ވެސް އަނެއްހެން ވަރަށް ލޯބިވާނެ އޭތި ދެކެ. މެޑަމްއަށް ދިނޯ ކާރެއް ވެސް ކުޅެ ކުޅެ. ޕެންޑާ. އާ، ދެން އަސްލު އެއްޗެއް ނުދެވޭނެތާ، ވަރަށް އަގުބޮޑުވާނެ ދޯ އަސްލު ކާރެއް. އެހެންވެ ކުޅެ ކުޅެ ކާރެއް ދިނީ. ޓުވިޓާ ތަކުގެ ސޮތެއްނު ކުޅެ ކުޅެ ކާރެއް ދިން ވާހަކަ. މަނިކުފާނު ތިހެން އުޅެނިކޮށް ޕެންޑާ މަނިކުފާނަށް ލަނޑެއް ދީފިޔާ ދެން ކިހިނެއްތޯ ހަދާނީ؟ އޭތި މިހާރުވެސް ވަރަށް ސިޔާސަވާނެ. ކުރީ ދުވަހުވެސް އަޅުގަނޑު ފެންވަރަން ހުއްޓަ ފާހަނަ ބޮކި ނިއްވާލި. ދެން އަޅުގަނޑު ނިކުތީމަ ކޮއްކޮއެއް ނޫނޯ ކިޔާފަ ދުވެފަ ގޮސް ހުރީ މެޑަމްގެ ފުރަގަހަށް ވަދެ ފިލާ. ދެން ޕެންޑާ މެޑަމް ފުރަގަހަށް ވަނީމަކާ ނުފެންނާނެތާ ދޯ އެއްވެސް މީހަކަށް. ދެން ކުރީ ދުވަހަކު ބާޒާރަށް ގޮއްސަ ބެމްބޫ ބޮނޑިއެއް ގަނެގެން އައިސް އުނދޯލީގަ ބާންދާގެން ކާންދޭން އިންދާ އަޅުގަނޑު އަތުގަ ދަތްވެސް އެޅި. ދެން އަޅުގަނޑު މަޑުމަޑުން ބެމްބޫއަކުން ބޮލުގަ ޖަހާފަ ބުނި ކާންދޭ އަތުގަ ދަތް ނާޅައްޗޭ. ދަތް އަޅަންޏާމުން އަޅާށޭ އަނެއް އަތުގަ. ދެން އިން ވަރަށް ދެރަވެފަ ނުކާން ވެގެން ބޮޑާ ހާކާފަ. އެއީ ކޮން އަތެއްބާ؟ އެއީ އިންނާނު ކިބަޅި ފަރާތުގަ އިންނަ އަތެއް ކޮންމެ މީހެއްގެ ވެސް. އެންމެން މެއިން ކަޓުވާއިން އިންނާނު އެ އަތުގަ ދަތް އެޅި. އެކަމަކު މަނިކުފާނު ޕެންޑާ ހާދަ ވަރަކަށޭ އެ ކަނީ. އާ، ކާ ފުދޭވަރަކަށް ތީ ރަނގަޅު ވާހަކައެއް. މިހާރު ރާއްޖޭގަ ހުރިއްޔާ ހުރި އޮނެއްވެސް މި ކާ ހުސްއަރުވާފި. ދެން އެއަށް ވަރަށް މީރުވާނެ ޑޮލަރު. ވަރަށް މީރުކޮށް ކާނެ ޑޮލަރު ހަމަ ނަގުދު ފައިސާ. ދެން އަޅުގަނޑުމެން މި ގެންނަނީ އެމްއެމްއޭއިން ފޮރިފޮއްޓަށް އަޅާގެން ޑޮލަރު ބޮނޑި ބޮނޑި. ގެނެސް ހަމަ އޮޅާލާފަ ދިނީމަ ވަރަށް ލޯބިކޮށް ކާލާ. ބެމްބޫ ނުލިބޭނީތޯ؟ ބެމްބޫ ހުސްވެއްޖެ މުޅި ރާއްޖޭން ވެސް، ޗައިނާއިން ވެސް މިހާރު ނުލިބޭ. ޕެންޑާ އެހެން ގައުމަކަށް ބަދަލު ކުރަން ވީނުންތޯ؟ ނޫން. އެއީ އަޅުގަނޑުގެ ކަނާތު ކޮނޑުހުޅު. އޭނައެއް ބަދަލެއް ނުކުރެވޭނެ. މަނިކުފާނު މީ ކީއްވެގެންތޯ ޗަބީ ވަހީދު ދޫކޮށްލީ؟ އަސްލު ގަވާއިދެއްގެ ގޮތުން ޗަބީ ވަހީދު ދޫކޮށްލާގެން ވެސް ނުވާނެ. އަޅުގަނޑު ވަރަށް ހަސަދަ ފިލުވާލަން ބޭނުންވާ ސޮރެއް އޭނައީ. ނިކަން ފުއްޕާ އުޅެން. އެންމެ ފުރަތަމަ އޭނަ ގެންދިޔައީ ކުޑަގޮޅިއަށް. ގެންގޮސް ކުޑަގޮޅިއަށް ވައްދަން އުޅެ އުޅެ އެތާ ތިބި ހުރިހާ ފުލުހުން ހަން ކެނޑުނަސް އޭނަ ކުޑަގޮޅިއަކަށް ނުވެ ވެއްދުނު. ދެން ގެންދިޔައީ އަލީ ނަސީރު އުޅޭ އެޕާޓްމަންޓަށް އޭނަގެ ރައްޓެއްސެއް ވީމަ. ގެންދިޔަ އަލީ ނަސީރު އޭނައެއް ނުވެއްދި އެޕާޓްމަންޓަކަށް، ތީ ސުންޕާ ގޮލައެކޭ ކިޔާ ވައްޓާ. ދެން އެންމެ ފަހުން ގޮތެއް ނެތިގެން އޭނަ މިގެންދިޔައީ ކިނބޫ ފެންގަނޑަށް. ގެންގޮސް އެތަނަށް ވައްޓާލިއިރު ކިނބޫ ބުނެފި ތިމަންނައެއް ނުކާނަމޭ ހުސް ފެޓޭ ތީ. ދެން އެންމެ ފަހުން އުޅެ އުޅެ އޭނަ ލާނެ ތަނެއް ނުފެނިގެން ގެނެސް ދޫކޮށްލާފަ އެހެރީ ބަހައްޓާފަ. ކުޑަ ޑީލެއް ހަދާފަ. އެހެންވީމަ މަނިކުފާނު ދެން މިރޭ މި ހިސާބުން ނިންމާލަންށޭ މިޖެހެނީ. ދެން ކައިސް ރެޔަކު. މަޑުކޮށްބަލަ މިހާރު އަހަރެން ހިތަށް އަރަނީ. ހަސަންދެ ހަމަ ސީރިއަސްކޮށް އެއްކޮށް ޖީޒާ ހަމަ އެއްކޮށް ބަދަލުވީތަ ތީ؟ މީ ޖީޒާއޭ. ހަސަންދީއެއް ނޫން. ހަސަންދީ ހާދަ ބޮޑަކަށޭ ތިހިރީ ބަދަލުވެގެން ހަމަ އެއްކޮށް އެބައި ހަނދާން ނައްތާލީތަ؟ މީ ހަމަ އެހެން މީހެކޭ. Completely different person. This is what we call transformation. ރަނގަޅު. މިހާރު ހަމަ ނޭނގޭތަ އެއްގޮތަކަސް ދޯ؟ Keep it up. ހާ ދެރަކަމެއް. މިވަރުގެ ގަމާރުން ހޮވާތީ މައްސަލައަކީ. މިހާރު ހަމަ ޔަގީންވެއްޖެ ތީ ހަސަންދީކަން. ހަސަންދީ ވެސް އަބަދު އަޅުގަނޑާ ދިމާއަށް ކިޔާ އެއްޗެއް ތީ. ހަސަންދީއެއް ނޫނޭ. އާ، އޯކޭ ޖީޒާ، މަވެސް ބޭނުން މަރީއަށް ވާން. ކޮންތާކަށްތަ ކަލޭ ދިޔައީ؟ މި ހިސާބުން ނިންމާލާނަން.